హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఈరోజు వచ్చేసి మన ఛానల్లో ఒక సేల్ వీడియో వచ్చింది ఫ్రెండ్స్. అది వచ్చేసి మహీంద్రా 415. ఈ ట్రాక్టర్ వచ్చేసి 2018 మోడల్ ట్రాక్టరు. ఈ ట్రాక్టర్ గురించి ఈ వీడియోలో మనం పూర్తిగా తెలుసుకుందాం. ముందుగా మన ఛానల్ ఎవరైనా కొత్తగా విజిట్ చేస్తే ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఎందుకంటే ఇలాంటి వీడియోస్ ముందు మన ఛానల్లో ఇంకా వస్తాయి. లైవ్లో తీసిన వీడియోలో వస్తాయి మన దాంట్లో. ఇక్కడ మీరు చూడొచ్చు, పంప్ మీద స్టార్టింగ్లో 8 అని ఉంది. 8 అంటే 2018 అని అర్థం. ఈ ట్రాక్టర్ నన్ను వీడియో తీయకముందు చిన్న ట్రైల్ కూడా వేసి చూశాను. ఇంజిన్ కండిషన్ కూడా చాలా బాగుంది. నేను వేయడం ఎందుకని చెప్తున్నానంటే, నాకు 3 years ఎక్స్పీరియన్స్ ఉంది డ్రైవర్. నేను కూడా పికప్ మాత్రం సూపర్గా ఉంది. ఎక్కడ ఏమి ఇంజన్లో మాత్రం ప్రాబ్లం అని నాకు మాత్రం అనిపించలేదు. వీడియో పూర్తిగా చూడండి. పూర్తిగా చూస్తే అన్ని వివరాలు అనేవి చెప్తాను. ఇందులో రేట్ వచ్చేసి 4,10,000 చెప్తున్నాడు. 2018 మోడల్ ట్రాక్టరు. ఇక్కడ కూడా మీరు చూడొచ్చు, ఇంజన్ గేర్ బాక్స్ కానీ ఎక్కడ ఏమి పెద్దగా ఏమి అనిపించడం లేదు. ప్రాబ్లమ్స్ కానీ ఉన్నట్టు ఏమి అనిపించడం లేదు. నేను ట్రైల్ వేసి చూశాను, నాకు మాత్రం చాలా బాగా అనిపించింది. బ్యాక్ సైడ్ చూడండి మీరు. ఈ ట్రాక్టర్ మాత్రం రోటావేటర్ వేసిందంట. ఇక్కడ కూడా మీరు చూడొచ్చు, యాక్సిల్ హబ్ కాడ కేజీవీలు వేస్తే పెయింట్ అనేది రఫ్ అవుతుంది. ఇక్కడ పెయింట్ అనేది రఫ్ అవ్వలేదు. నేను కనుక్కున్నాను ఈ ట్రాక్టర్ గురించి వాళ్ళ దగ్గర. ఈ ట్రాక్టర్ వచ్చేసి ఓన్లీ రైతు దగ్గర పనిచేసిందంట. పొలము ఇంటికాడ ఈ 2 పనులకే తిరిగిందంట. ఇంటికి పొలానికి తిరిగిందంట. రైతు కాడ పనిచేసిందంట ఈ ట్రాక్టర్. ఎటువంటి ట్రాల్ వర్క్ కానీ ఏం చేయలేదంట. ఇక్కడ కూడా మీరు చూడొచ్చు, ఎక్కడైనా ఏదైనా ఇక్కడ హైడ్రాలిక్ దిమ్మె కానీ ఎక్కడ ఉప్పినట్టు కానీ ఏం అనిపించడం లేదు. పెయింట్ గీంట్ కానీ ఏం పోలేనట్లు ఉప్పినట్టు కూడా ఏం అనిపించడం లేదు. కండిషన్ కూడా సూపర్ కండిషన్ ఉందంటున్నారు. మా సైడ్ మాత్రం ఆల్మోస్ట్ దమ్ము చేయని బండ్లే దొరుకుతాయి. మెట్ట సైడ్ భూమి ప్రాంతాల బండ్లు ఇవి. మా సైడ్ వరి అనేది పండించరు, చాలా తక్కువ. కర్ణాటక సైడ్ పండిస్తాడు, అక్కడ బండ్లు ఇక్కడ దొరుకుతాయి అంతే, చాలా తక్కువ. దమ్ము చేసిన బండ్లు దొరకడం అంటే చాలా తక్కువ ఇక్కడ. ఇక్కడ కూడా మీరు చూడొచ్చు, సైలెన్సర్కి ఎక్కువగా వర్క్ చేసిందంటే పెయింట్ అనేది రఫ్ అవుతుంది సైలెన్సర్ మీద. ఇక్కడ పెయింట్ అనేది రఫ్ అవ్వలేదు. ఇది బండికి వచ్చిందనంటే సైలెన్సరు పెయింట్ రఫ్ అవ్వలేదు కాబట్టి ఎక్కువగా తిరగలేదంట. నాకు తెలిసి ఆల్మోస్ట్ ఒక 2,500 కంటే ఎక్కువ రీడింగ్ కూడా తిరిగి ఉండలేదు. ఇది హవర్స్ కూడా 2,500 గంటల కంటే ఎక్కువ తిరిగి ఉండదని నా అంచనా ప్రకారం. రైతు దగ్గర తిరిగిందంటే బండి ఆల్మోస్ట్ ఇంకా గుడ్ కండిషన్లోనే ఉంటుంది, ఏ ట్రాక్టర్ అయినా సరే. ఈ ట్రాక్టర్ ప్రైస్ మళ్ళీ చెప్తున్నాను, 2018 మోడలు. ప్రైస్ వచ్చేసి 4,10,000 చెప్తున్నాడు. ఇదేం ఫిక్స్ రేట్ కాదంట, మాట్లాడితే తగ్గుతాను అంటున్నాడు. ఇక టైర్ల విషయానికి వస్తే, ఫ్రంట్ టైర్ వచ్చేసి సీల్ టైరు ఒక 30 to 40% ఉంటాయి. నేనే దగ్గరుండి వీడియోస్ తీస్తాను నా ఛానల్ అప్లోడ్ చేసే వీడియోస్ మాత్రం. ఇది వచ్చేసి స్టీల్ టైరు ఒక 10% ఉంటాయి. బండికి వచ్చిన టైర్సే ఇవి. బండికి వచ్చిన టైర్సే ఇంకా అరగలేదంటే ఆ మీద అర్థం చేసుకోవచ్చు రైతు ఎంత జాగ్రత్త వాడుకున్నాడు. ఇక్కడ మీరు చూడొచ్చు, టైర్ మీద మోడల్ నెంబర్ ఉంటుంది. ఈ నెంబర్లో లాస్ట్లో 18 ఉంది. ఈ ట్రాక్టర్ మోడల్ వచ్చేసి 18, టైర్ల మోడల్ వచ్చేసి కూడా 18. అంటే బండికి వచ్చిన టైర్లని, డెలివరీకి వచ్చిన టైర్లని అనేది మనం అప్పుడే అర్థం చేసుకోవచ్చు, ఎక్కువగా తిరగలేదని. ఫ్రెండ్స్, ఈ ట్రాక్టర్ ధర వచ్చేసి మళ్ళీ చెప్తున్నాను, మోడల్ వచ్చేసి 2018 మోడలు. ప్రైస్ వచ్చేసి 4,10,000 చెప్తున్నాడు. ఇదేం ఫిక్స్ రేట్ ఏం కాదు. బండిని వచ్చి ట్రైల్ వేసుకొని చూసి మాట్లాడుకుంటే రేట్ తగ్గుతానంటున్నాడు. ఇక ఈ ట్రాక్టర్ ఉండే అడ్రస్ విషయానికి వస్తే, అడ్రస్ వచ్చేసి
తిరుమల నగరు. తిరుమల నగర్ వచ్చేసి ఆదోనిలో ఉంది. ఆదోని అంటే కర్నూలు జిల్లా కింద వస్తుంది. ఆంధ్రప్రదేశ్, తెలంగాణ కాదు. ఆంధ్రప్రదేశ్లోని కర్నూలు జిల్లా ఆదోని మండలం. ఆదోని మండలంలోని తిరుమల నగర్ దగ్గర ఉంది ఇది. అండ్ వీళ్ళే ఫైనాన్స్ కూడా చేయిస్తారు. వచ్చేసి చుట్టుపక్కల 50 నుంచి 60 కిలోమీటర్ ఆదోనికి దూరంలో ఎవరున్నా సరే ఈయన చేయిస్తాడు. ఎవరైనా సరే వేరే వాళ్ళకి మాత్రం లాంగ్ వాళ్ళకి మాత్రం చేయించాడు. ఇంకా మినిమం డౌన్ పేమెంట్ విషయానికి వస్తే ఈ ట్రాక్టర్ కావాలంటే మినిమం డౌన్ పేమెంట్ వచ్చేసి 50,000 నుంచి 80,000 వరకు మీకు ఎంత వీలైతే అంత కడితే ట్రాక్టర్ అనేది ఫైనాన్స్ చేయించి ఆయన ఇస్తాడు. ఫైనాన్స్ కూడా ఎవరు చేయిస్తారంటే మళ్ళీ రిపీట్ చెప్తున్నాను, ఆదోనికి చుట్టుపక్కల 50 నుంచి 60 కిలోమీటర్ దగ్గరలో ఎవరున్నా సరే వాళ్ళకు మాత్రమే ఆయన చేయిస్తాడు. వేరే వాళ్ళకు మాత్రం చేయించాడు. ఎందుకంటే ఫైనాన్సర్లు మారిపోతారు, అందుకని. ఈ ట్రాక్టర్ ఉండే అడ్రస్ విషయానికి వస్తే కామెంట్ సెక్షన్లో పిన్ చేసి పెడతాను, డిస్క్రిప్షన్లో కూడా ఇస్తాను, ఆయన నంబర్ కూడా ఇస్తాను. ఫోన్ చేసి మాట్లాడుకోండి. ఆయన తగ్గుతానంటున్నాడు రేటు కూడా. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఎందుకంటే ముందు మన ఛానల్లో ఇలాంటి వీడియోస్ వస్తూనే ఉంటాయి.